우리가 보통 층간소음이 왜 짜증나나요? 쿵쿵거리니까. 쿵쿵거리는 짜증나죠. 층간소음이 짜증나는 가장 대표적인 이유가 뭐냐면 누가 왜 그런지 모른다는 거예요. 누가 왜 그러냐? 누가 그래? 옆집 다 뒤져봐도 안 그랬대. 윗집에다 물어봐도 안 그랬대. 근데 맨날 소리가 들려. 그럼 짜증나죠. 근데 여기서 그걸 해소하는 되게 좋은 방식이 뭔지 아세요? 복수? 아니. 뭡니까? 이를테면 윗집에서 누가 애들이 계속 쿵쿵 그럼 그걸 해소하는 가장 좋은 방식. 그 애랑 친해지면 됩니다. 그게 문제가 아닌 상황이 돼요. 그렇죠. 내가 뛰어서 내는 소음을 어떻게 보면은 그렇죠. 그 전까지 스트레스 안 오죠. 예, 내가 알고 있는 사람이 그렇게 했다라면 쟤네들 또 저러네. 그렇지. 넘어간다. 문제의 원인이 파악이 되면 그다음부터는 약간 마음이 가라앉습니다.